맛있겠죠. 5박 6일 영남과 충청 일부 경기도까지 이제 국토 여행을 마쳤어요. 제가 한 달 반, 두 달 전에 호남 쪽, 일부 저 제가 왜 이렇게 기분이 나냐면 이필이 간다 그놈이 밤에 에어컨을 틀어놔가지고 잠들어가지고 이렇게 목이 감이 들었어요. 동탄 집에 와서요. 근처 맛집에 한우 소머리 국밥집에 왔어. 다시 왔어요. 목을 좀 뜨거운 국물로 좀 지져야 저기 나을 것 같아요. 이 거담제를 먹어야 되는데 지금 약국 하시는 없어서 밤에 와가지고 손님 많죠? 조상권 때문에 막 찍지 못하고 원래 단골집이라서 밀크타임 자전거서 어디 왔나? 저 부친절 아저씨 또 만났어. 일주일 만에 만나니까요. 아주 밉진 않네. 먹었어? 진짜 의리 없이 이게 보니. 야, 시간을 내가 카톡에 못 봤지. 내가 10분에 같은 바보냐? 그러니까 바꿔면 형이 돼 그러면. 알았어. 이게 뭐냐? 이게 너무 자꾸 줄었다. 양이 줄었다 이거. 형이 덜어 먹었어 이거? 얘 뺏어갔지? 이게 뭐냐? 다음부터 순댓국 먹으러 가야 돼. 그대로 잡아요. 밥 좀 말아봐 이거. 형 두 공기 먹었지? 나는 밥 먹었어. 와, 이 숨겨놓은 거 봐. 두 공기야 이거. 뒤지냐? 밥을 두 공기씩 먹냐? 야, 나 시골에서 일하고 왔어. 나 밥 있는데. 오늘 왔어? 그래, 아침에. 저 아저씨 알죠? 저 부친절 아저씨. 야, 목사님 아버지. 아침에 6시부터 일해서 형은 내가 5박 6일 동안 그 연예인들보다 더 후한 대접을 받고 다니는 걸 봤나 못 봤나? 다 서비스 받으면서. 야, 봤어 못 봤어? 나한테 잘해야 되겠어 안 해야 되겠어? 이게 너무 나. 그래 안 그래? 날 학대하면 되겠어 안 되겠어? 그것만큼. 아이 되겠어 안 되겠어? 알았어. 야, 소금 안 넣었다. 사모님 시켜야 돼. 사모님 후레쉬 하라면 돼. 후레쉬 잔 해라. 내 맨정신을 못 쓰라. 재영 때문에. 재영 보니까 알콩 생각나네. 야, 이거 뭐야? 깜짝이야? 이거 누가 많이 팔아서 욕심이 많은 거야. 누가 먹냐 이걸? 너 먹으라고. 형이 먹을 수 있다고 생각해. 내가 혼자 이거 3인분어치 김치를 끓여놨네. 나 이거 대학 쪽팔리고 미안하게 만들려고 지금 작정했구만. 이것도 좀 넣어야 돼. 안 넣었어, 나. 고맙습니다. 그럼 따줘야지. 내 손이 없잖아. 난 거치대가 없다고. 나 유튜브가 아니라서. 나 유튜버가 아니잖아. 야, 클라스로 달라고 했지. 저 아저씨는 목사님 아버지라서 술을 안 먹어요. 맥주 한잔 할까 말까 그래. 간배 한번 해야지. 내 국대 영남 충청 순회 여행을 마치고 돌아왔습니다. 내가 이거 그 있잖아 깡패 친구 그 자식이 이거 계속 에어컨 틀어놔가지고 막 밤에 목이 갔어 지금. 에어컨 끄고 자야지 자식이. 에어컨 켜고 자는 거야. 죽겠어 아주. 지금 목감기 들었어 목감기. 어딜 가면 안 되지 아저씨야. 밥값은 내고 밥값은 형이 내는 거다. 알았어 몰랐어. 오케이 내야지. 나는 돈 엄청 쓰고 다니는 형 돈을 벌었잖아. 일주일 동안 자전거 팔았잖아. 뭔데 수리도 하고. 그리고 우리 아들이 또 많이 팔아줬을 거야 중고로. 하나 좀 먹어보자. 말 시키지 말라고 빨리 먹어보자. 내가 모가지가 좀 뜨거운 거를 좀 시켜야지. 이게 뜨거울 땐 차가운데 이거. 이거 데펴달라고 그래. 데펴달라고 그래. 여기다 얘 가스 불켜야 됐다. 안 돼. 형. 가스 불켜야 돼. 안 돼 이거. 잠깐만 켜야 돼. 이거 차가워서 못 먹어. 미리 시켜놓으면 뭐든지. 빨리 올려. 형이 들어야지.
이거 불 줄이고 뜨거. 이게 나 아니면 이 짓을 못해. 나라 되니까 지랄하지. 저 전골 버너에다가 이렇게 올리면 막 저 직원들이 뭐라고 해. 아저씨 지금 누구 맘대로 먹고 튀냐고. 손님 맘이지. 손님이 왕이야. 어차피 자전거 비 와서 손님 없는데 자꾸 빨리 나 가라고. 지금 수리 어저께 일도 안 했어요. 어제도 쉬었어. 그래? 나는 5박 5일 쉬는데. 나 여름 휴가 갔다 온 거 마지막 끝났어. 또 주일 예약돼서 죽겠어. 주일 예약돼서 밀렸어. 일요일까지 밀렸어요. 야, 저기 저 가게 부추 갖다 놔서 싱싱해. 저 썩은 거 나한테 세게 치우지 말고. 썩은 것은 갖고 가지 마. 빨리 가지 안 가져가니까. 알았어. 빨리 안 가져가서 그렇지. 허리띠 좀 풀고 왜 허리띠가 지금 배가 늘었나? 허리띠 좀 풀고 먹어야지. 아직 가스불 더 켜. 세게 빨리 키고 끄게. 자, 나고 있습니다. 이 손님들이 좀 많죠? 빨리 조사권 때문에 이렇게 우선 정통 하는 거는 12시간 이상을 보고 12시간 이상을 보아서 야, 그만해. 형 12시간 본지 저 확인해봤어? 야, 이거 끈다. 아 좀만 더 놔둬. 야, 뜨거워. 아니 3분은 해. 뜨거운 거 올려놓고 가야지 형이 책임지고. 형이 내려왔으니까 형이 올려놓고 가야지. 그거 땀을 뻘뻘 흘리고. 물수건 있어야지. 진짜 내 고추 앞에서 나 다시는 사장 가도 못 간다고. 사장 가도 못 가. 야, 나 우선 쓰고. 형은 내가 그렇게 인기 연예인보다 더 환영받는 거 봤어 못 봤어? 그렇지. 돈 내고 가야지. 여기까지 뭐 쓸데없는 먹방 촬영을 그만하고요. 소주 한잔 하고요. 저 여행 다녀온 동안 어디죠? 5박 6일 동안 부산 구포 부산 기장 그러니까 부산 구포 홍수령 가수님 돈준모 회장님 그 다음에 이제 이설철인 가수님 그 다음에 이필이 간다 내 친구 그리고 이제 마산에 또 누구죠? 저기 올산송은 누구야 저기 대박정 형님 감사합니다. 그리고 이제 잠자리 도와줬던 그 신고 상품마님도 감사하고요. 그리고 이제 신고 상품 누나 말고 또 같이 있었던 누구 이름이 생각 안 나네. 그 누나도 저거 내 마음 품바 내 마음 TV 누나 감사합니다. 고대해 주셔서 그동안한테 괴롭혀 죄송합니다. 예. 그렇게 누나가 멋있는 누나인지 몰랐어요. 그리고 이제 누구죠? 그리고 또 구미의 이필이 또 고맙고 네. 또 옥천에서 저 후대해 주신 금동인의 누나하고 공순이맘 누나 감사합니다. 맞죠? 그리고 이제 민키랑 자두도 고맙고 고양이야 고양이. 아우 따뜻하네. 소금을 안 넣었다 이 아저씨. 소금을 넣어줘야지. 다대기도 넣고 다대기 하는 건 다대기를 안 넣었어. 다대기하고 소금 넣었어요. 여기다 또 후춧가루 주세요. 그냥 못 먹을 텐데. 여기서 또 양파 주세요 하면 막 싸대기 마직하는데.
에이, 술이나 먹어야지. 지가 술이나 먹어야지. 우선 양파를 뭐 양파 우리 집에 많아요. 박스로 2박스 있어. 어머니가 준 거하고 저 아내 갔을 때 저한테 선물해 준 거. 장모님이 장모님이 사다는 거 사다는 것도 있고. 세상에 5박 6일 동안 그 연예인보다 더 고급 서비스 받고 왔는데 방만 10개 썼어요. 방만 10개. 같이 운전해준 저랑 동행해주신 세상에서 가장 우리 어머니보다 우리 어머니 다음으로 멋있는 우리 수선행 누나 사랑합니다. 예. 저랑 누나랑 뭐 몸을 섞진 않았지만 오늘의 관계 은남매 가졌어요. 은남매. 남매라고 보고 싶은데 제가 누나가 없거든요. 누나를 그리워했을 때 제가 누나가 없었어. 54년 동안 누나가 한 번도 없었다고. 저희 어머니가 아들만 셋을 낳아가지고 제가 여동생도 없고, 예. 아들만 득실거리는 집에 살았어요. 제가 병원살이만 20년 했지. 제가 몸이 아팠으니까 학교도 제대로 못 다니고 악기나 불고, 예. 하모니카나 불고 피리나 불고 플룻이나 불고 앉아있어요. 몸이 아파서 병원에 살았다고. 계속 그런 참 아주 비참한 역사가 있어요. 수학여행도 못 가고 소풍도 못 가고 지역 시간에 나가지도 못하고 그런 저의 그 비극적인 학창 생활이 있어요. 맛있다. 김치 이렇게 많이 가더라면 어디다 뭐 어쩌라는 거야. 사모님 여기 저 하나 포장해 주실래요? 두 개 포장해 주세요. 저희 안에 좀 주게. 예. 반찬은 필요 없어. 그냥 사모님 국밥 2개만 포장해 주세요. 눈이 하나 포장해 주세요.
저희 아내도 먹어야잖아요. 물론 저 없을 때 삼겹살하고 돈가스 이런 거, 빵 같은 거 다 시켜 먹고 사 먹었더라고. 제가 신용카드 하나 주고 왔으니까 두 개. 아내 건 원래 있고요. 아들 하나 줬어요. 같이 쓰라고. 뭐 치킨, 뭐 고기 다 시켜 먹어요. 이 세상에 뭐 널린 게 식당인데. 장모님도 왔다. 장모님 이틀 정도 있었다고 하더라고. 장모님 다녀가셨더라고. 요게 김치를, 이 자전거 형이 이 김치를 너무 덜어놨어요. 덜어놔가지고 내가 버리기 아깝잖아. 그래서 내가 포장할 때에다 넣어가지고 싸가지고 가려고 그래. 포장을 시킨 거예요. 꼭 아내가 좋아서 시킨 게 아니고 그냥 내 마음이 그래. 제가 아내를 이렇게 뭐 사랑하고 그러진 않아요. 그냥 뭐 미워하진 않죠. 아내가 저한테 20년 동안 고통을 줬으니까. 제 아내는 많이 아파요. 무슨 병인지 못 알려드리지만. 하여튼 뭐 머리 쪽이 문제가 있어서 저를 결혼하는 날부터 별거 생활도 많이 했고 재산도 날리는 것도 있고 저도 떨어져 갈 수밖에 없는 저의 운명적인 결혼 생활이 시작됐어요. 아마 자식이 없으면 보통 사람들 같으면 바로 이혼했을 텐데 하나님께서 이혼하지 말라는 그 엄격하고도 그 명령적인 그 십계명보다도 더 감사합니다. 엄청난 계명, 사실 계명은 아니죠. 십계명은 예수가 돌아가실 때 완성됐어요. 폐지됐죠. 십계명은 존재하지 않아요. 지금 언제 십계명을 지키라고 그러더라고. 한국 사람, 이스라엘 사람도 아니고. 근데 이제 십계명은 그냥 내가 그림자야, 그림자. 예수가 돌아가실 때 모세의 십계, 그러니까 사마리아 호경은 이 율법들은 거의 완성되고 끝임됐고 폐지됐다고 보시면 되죠. 그리고 뼈대만 남아있는 거예요. 그 양심적인 계명이 있죠. 예수 그리스도가 오시면서 여호와 하나님의 아들 예수 그리스도가 이제 등장하면서 모든 율법은 이제 끝났다고 보시면 돼요. 끝났다. 그건 실체와 그림자라고 불러요. 실체와 그림자. 목사님들은 물론 아까 저 형이 그걸 인정 안 쳐. 왜냐면 저 아저씨 목사님 아버지니까 많이 내면 많은 거 드리시고 적게 내면 적게 거둔다고 주 예수를 믿으라 그러면 너와 네 집안이 구원을 얻으리라. 맨날 맨날 17장 5절인가? 기억도 안 나. 술 먹어서 기억 안 나. 화장실에 붙어있잖아. 스티커로. 화장실 변기에 붙어있는 거 있잖아요. 요한 17장 5절 같은데. 주 예수를 믿으라 그럼 너와 내 집안에 구원을 얻으리라. 내 집안에 평온을 얻으리라 써있다고. 세상에 하나님 말씀을 걷다가 이렇게 화장실 변기에 붙여놓는 극악무도한 또라이 새끼들이 어딨나. 또라이 새끼. 맞아요 안 맞아요? 집에 고이 보관해도 감지덕지인데 미친 새끼들이 욕 나오면 죄송합니다. 미친놈들이 화장실 변기에다 붙여놨어. 그것도 옆에다 무슨 교회 담임 목사 두고 무슨 교회 담임 목사 두고 뭐 미친 새끼들은 좀 욕 나오네. 죄송합니다. 제가 아닌 건 아닌 거야. 그런데 이피보다 착해. 이피 그 자식보다. 야 자식 이피라 미안하다. 나 널 너무 사랑해서 그래. 넌 사랑한다고. 때리지 말라고. 싸우면 내가 이긴다고. 내가 덩치가 너보다 세배 크다고. 너 밥 좀 먹어라. 고기 좀 먹어 이놈아. 내가 술 취해가 술만 먹고 그냥 이필이 노래 잘 부르더라. 난 처음 봤어. 나는 가수들만 잘 부르는 줄 알았는데 이필이가 노래 잘 부르더라고. 잘 부르는 노래가 몇 곡 있어. 많진 않고 연습 무지 했나봐. 사실 이거 한 그릇 포장한 거 있죠? 이거
포장했는데 다 주셨네요. 포장한 거 포장했잖아요. 빨리 가야지. 또 이거 플라스틱 이것도 환경으로만 나온다. 다 주네. 김치도 주고. 사장님이 착해요. 김치도 주고 다 줘요. 딴 데는요 포장하면 김치 안 주고 딱 저 탕만 줘요. 밥은 물론 안 주고. 사실 원래 밥도 줘야 되는 거거든. 저 밖에 비가 좀 많이 내려요. 이거 아주 담배는 피는구나. 이 흡연 중독자들아. 전 담배를 피지 않아요. 하느님께서 담배 피지 말라는 그런 직접적으로 그런 얘기는 없고요. 자기 몸을 해야 하는 하엽게 하는 행위를 상정하라 그랬어요. 담배는 술보다도 더 더럽고 위험한 극악무도한 그 몸에 심지어는 그 옆에 사람들까지 폐를 끼치는 아주 진짜 더러운 그 위해 물질 중에 하나고 해를 가하다 그런 뜻이에요. 맞죠? 그리고 공동의 적이에요. 적. 꼭 많은 사람들 앞에서 담배 피잖아요. 찜질방 가도 담배 펴, PC방 가도 담배 펴, 목욕탕 가도 담배 펴, 호텔 가도 담배 펴. 담배 피는 새끼밖에 없어. 진짜 이 중독자들아. 저는 31살 때 담배를 24살 때부터 31살 때까지 폈어요. 10년 좀 넘게. 끊은 지 지금 22년 넘다, 23년 됐어요, 23년. 그때는 담배를 안 펴봤어요. 사실 지금도 그렇게 술 먹고 커피 마실 때 담배 피는 사람 보면 담배를 이렇게 막 피고 싶다는 생각이 들기도 해요. 근데 니코틴이 그렇게 그 사람 몸에 마약처럼 준마약처럼 막 이게 끊지 못하는 그런 게 있어. 그걸 모르는 거지 아니. 그걸 제가 잘 알아. 한테 담배 펴봤으니까 이 방인 때. 근데 담배는 습관. 착같이 끊으면 돼요. 예. 팔에 문신도 하고 팔뚝에 문신도 하고 등짝에 용도 그리는데 그까짓 거 담배 먹거나 또라이 새끼죠. 담배도 못 끊는 놈이 이상에서 뭘 할 수 있나. 누가 담배 끊으면 독종이 나오던데 독종이니까 제가 이 험난한 삶을 사는 거야. 피아노 줄 35년 하는 게 얼마나 힘들었겠어. 한 줄 피아노 줄이 225개예요. 피아노 현 줄이 현이야. 줄 한자니까 기타처럼 5개 6개가 아니고 피아노 줄이 225개가 피아노 줄이에요. 그걸 사람 귀로 다 맞춰야 돼요. 물론 건반 느낌도 봐야 되고 터치감도 봐야 되고 고장난 것도 고쳐야 되고 부속도 갈아야 되고, 그러니까 때로는 피아노 음반도 해야 돼요. 피아노 더 들어야 되고 세우고 높이고 매붙이고 청소도 해야 되고 가끔 또 쓸데없이 연주도 해야 되고. 제가 팔방민이 됐어요. 팔방민이 훌륭하죠? 멋있어요? 못생긴 거 빼고 멋있죠. 제가 못생긴 거 빼고는 또 뚱뚱하니까 못생긴 거지. 옛날에 물찬 재배했는데 100m 12초 6. 제가 고등학교 때까지 100m 12초 6 됐어요. 중학교 때는 학교 대학 대표로 나갔어요. 100m. 제가 400m는 못 뛰는데 100m만 잘 뛰었어요. 단거리. 술이 없어가지고 반 꺾었어요. 좀 남았구나. 술 챈 거예요. 술 다 먹은 줄 알았거든. 하나 더 시키면 안 되고, 하나 더 시키면 연보라 동생하고 우리 또 경희 채널 저희 사랑하는 우리 유빈스 경희 채널 우리 부산의 연보라가
광안이 산다고 돼. 싫어한다고. 그래서 제가 한 병만 먹는 거예요. 한 병 이상 더 이상 먹는 일은 아주 특별한 일은 아니면 없을 거예요. 도장 안 해줄 거예요. 애들은 학교 갔어요. 계약이 가지고 애들은 학교에서 밥을 줘요. 저희 아내만 먹으면 돼요. 얘가 사랑한다. 많이 먹어라. 좀 잠만 자지 말고 설거지 좀 해라. 어떻게 장모님을 더 좋아하냐. 남편보다 지 엄마를 더 좋아하는 우리 마누라. 미안해 하긴 해야죠. 그런 능력이 없는 거지. 미안해 하긴 하죠. 사람이 양심이 있으니까. 맨날 미안하다고 말만 그러지 아무것도 하잖아요. 이 연사이코 미쳐. 맨날 잘못했다고 그러지. 잘못했다고 그래. 그 다음날 똑같아. 근데 그게 자기 아내. 그게 병이지. 그게 병이지. 병명도 없는 병. 아시겠죠? 저희 아내는 저를 사랑한다고 그래요. 그 다음날 또 이혼하자고 그래요. 근데 이혼은 안 해. 절대. 말만 이혼한다고 그래. 마이 나가 이 새끼야. 얹혀 산다고 그래. 저희 장모님이 엄청 부자예요. 재벌은 아니지만 현찰도 많고 재산도 많아요. 제가 사는 지금 한옥 저기 11억이 넘는 집인데 제가 지금 살고 있어요. 물론 전셋집이지만 방이 7개 있어. 7개에서 지금 방 4개만 쓰고 있어요. 너무 커가지고 옛날에 다 해놓으니까 이게 뭐죠? 석탄값, 연탄값, 그리고 뭐죠? 기름 보일러값. 나중에 가스보일러 바꾸니까 야 가스값 많이 나오는데 방이 너무 많으니까 가스값. 그래서 내가 반은 버렸어. 반은 불편해도 반은 버리고 딱 4개만 남겨놨어. 왜냐면 제가 코 건다고 마누라가 도망가니까 다른 방 써야 되고. 난 방에서 자지도 않아요. 거실 소파에서 자지. 소파도 아니야. 소파도 아니고. 사실 저희 집에 안 와봐서 모르지만 엄청 멋있잖아요. 국보급 경회로 종로의 창덕궁처럼 멋있어요. 어떠면 제가 좀 이따가 술 깨면 저희 집에 가서 저희 한옥을 촬영해서 한번 또 올릴게요. 이미 본분은 많이 보셨을 거예요. 제 집이 아니에요. 새 집이니까. 새 집이라서 제 집이 아니니까 신경 안 쓰는 거예요. 제 집이면 벌써 제가 실내 내부 인테리어 그거 다 공개했다니까요. 아름다운 내부를 다 공개했어요. 꼭 장로의 한옥마을처럼 전주에 목포의 한옥마을 일본 사람들이 제일 멋있는 집 그 적산가옥처럼 다 공개했을 거야. 내가 누구나 사람이 교만하니까 그거 있거든요. 저거 좀 뽐내고 싶은, 자랑하고 싶은 그런 마음이 있어요. 저는 많이 자제하지만 입은 항상 나발거리죠. 입은 절대 쉬지않아요. 네, 좀 이따 끝날 거니까 뭐 빨리 끝내고 마는 거지. 저는 충청 사람인데 말이 빨라요. 듣거나 말거나 하지. 내 방송을 내가 하는 거예요. 그냥 궁금하면 나한테 핸드폰을 하세요. 핸드폰 010-4786-8272 다 올려놨어. 저 채널에 꼭대기에 핸드폰, 전화번호, 블로그, 카페 다 있어요. 다 있어. 거기에 전화번호 수없이 나와요. 수없이. 심지어는 제 유튜브 채널에도 계속 제 핸드폰 제 계좌번호 계속 나와요. 계좌번호 안다고 보이스피싱 할 수 있는 게 아니에요. 돈이 들어오는 건데 어떻게 보이스피싱인가? 돈이 빠져나가야 보이스피싱이지. 좀 내 돈 좀 나한테 돈 좀 집어넣어 주세요. 이 교포 아저씨들아, 이 조선족들아, 알았죠? 하여튼 그런데 돈, 그거 받은 거 다시 돌려주면 되죠. 아무 죄가 아니에요. 그건 내가 사기친 게 아니. 남들이 사기친 건 제가 그 새끼 죄지. 죄송합니다. 그분 사기친 놈이 그분 아니 그놈이 잘못한 거지. 그러니까 통장 계좌번호 알려주는 거는 아무 상관 없어요. 그걸 복제해서 어떻게든 비밀번호도 아니고 뭐
그게 무슨 그렇다고 뭐 그게 무슨 뭐라고 할까 그거를 무슨 하여튼 계좌번호 알아가지고 사고 칠 수 있는 게 하나도 없어요. 마지막 잔에 우리 마누라 우리 아내라고 그랬던 포장한 소머리 국밥 포장한 거 그다음에 술 이거 좀 이따 제가 넣을 거예요. 남았거든요. 다 먹지 마. 여기다 넣을 거니까 신경 쓰지 마세요. 그다음에 다 포장하는 방법이 있어요. 요거 이제 제가 먹고 갖고 있는 여기까지만 하고요. 손님들이 많이 빠졌네요. 메뚜기 한 차리라고 아무리 손님이 많아도 점심을 2번 먹는 놈 먹고 돈 없으면 소머리 국밥 이 식사 중에서 가장 비싼 게 소머리 국밥이거든요. 소머리 국밥이고 식사 중에 가장 비싼 게 생선 중에는 뭔지 아시죠? 생선 중에 뭐가 가장 비싸냐면 생선 중 식사로 그 요리 말고요. 서더리탕 돈이 차이 안 나요. 안 만들려고 지 가장 비싼 거는 중국집에서 잡채밥. 예. 가장 비싼 게 잡채밥이랑 고추밥. 1,000원대도 차이 안 나. 어차피 9,000원일 때 10,000원이고 8,000원일 때 9,000원이 그래요. 근데 어차피 요새 밥값이 다 8,000-9,000원씩 하잖아. 뭐고 아이폰 때문에 뭐고 제 나이가 9대 있어요. 9대. 또 생겼어 8대에서. 제 아들이 막 사. 아들이 돈만 생기면 아르바이트해서 난 선물해줘. 아빠 유튜브 하는데 힘들지? 아빠 전화기 더 필요해? 내가 아빠 사줬어. 아빠 저거 구글 인증 했대. 인증해가지고 만들어놨대. 그냥 쓰면 된대. 충전기 사줘. 제 아들이 돈 잘 벌어요. 제 아들은 늦동이라 늦게 나가지고 늦동이는 원래 첫 자식에서 2번째 자식을 낳았을 때 그 타오리 지는 사람을 늦동이라고 불러요. 근데 사실 제 아들은 첫 아들이 늦동이에요. 왜냐면 저 결혼을 딴 애들보다 7년 8년 늦게 했으니까. 근데 이제 큰애가 능력이 많아요. 돈이 한 달에 70만 원 이상 벌어요. 고등학생인데 70만 원씩 번다는 게 신기하지 않으세요? 그것도 배달. 아까 그 자전거 병 있죠? 아까 저랑 밥 먹었던 자전거 병이 자전거 가게를 수십 년 했어요. 그래가지고 전화도 많이 와. 심지어는 연예인들까지 막 자전거 사러 온다. 그 자전거 매니아들. 자전거가 1,000만 원, 4,000만 원짜리, 4,000만 원까지가 있다던데. 비싸면 1,000만 원. 보통 150, 200, 220 그렇더라고. 또 전동 자전거도 있고, 전기 자전거. 예. 70, 80만 하더라고, 70, 80만. 최고 싼 게 70, 80이더라고, 전기 자전거. 그리고 자전거는 그냥 30만 원, 40만 원. 일반 자전거는요, 6만 원, 8만 원, 그건 40년 전 얘기고. 지금 자전거가 아무리 싸도 여자들 거, 아줌마 거 있죠? 싼 거, 기본. 그게 한 25만 원 하고 25만 원. 나머지는 35만 원, 45만 원씩 하더라고. 있잖아요, 뭐, 알톤, 뭐, 3천리 자전거 이런 거 있죠? 그런 거 다 똑같아요. 어차피 다 중국에서 만들어요. 요즘에 자전거 공장이 다 한국에 없어요. 회사만 한국 거라고 오지. 만들긴 다 모터별로 이런 거 다 중국에서 만들어요. 회사만 한국이죠, 회사만. 이게 자전거는 그냥 똑같다 보시면 돼요. 조립이라서. 현대차, 기아차, 뭐 대우차 다 똑같잖아. 자기가 좋아하는 게 있을 뿐이야. 자기 생각이지. 절대 정확하지 않아요. 저희 차는 F150하고 저희 집에 트럭이 하나 있거든요. 트럭을 제가 명의 이전해가지고 제가 가끔 쓰긴 하는데 제 동생이 가져왔어요. 동생이. 제가 동생 집에 있어요. 동생 집에 갖다 놨어요. 시골 집에서. 내가 어차피 트럭은 세금이 없어가지고 그냥 사고만 안 나면 괜찮아요. 알고 있어요. 공무원 태안 안면도 쪽에 제 동생 새끼 말하는 거예요. 그러니까 그렇게 알고 계세요. 많은 거 술 먹으면 쓸데없는 얘기 한다니까. 제 얘기를 다 들을 줄 먹겠죠. 이번에 나가면 훌륭한 분 제 말씀을
20분 이상 경청하시면 그건 나쁜 분 반대. 제 말씀은 반대로 알아주세요. 제 이 뭐라 할까? 그 두서없는 이 말씀을 끝까지 풀시청하는 분은 진짜 못난 분이에요. 반대. 그 우리 또 쓸데없이 죄송합니다. 우리 또 쓸데없이 우리 또 저 오솔길 부장님하고 존경하는 우리 스카이 아니다. 우리 세종시에 우리 자연에 머물다 형님께서 또 들으실 텐데 눈물 나오네. 조금만 보세요. 내용 없어요. 저 새끼 또 술 먹고 질퍽거린다 생각하시면 돼. 욕은 안 했으니까. 알았지? 항상 제가 우리 자연에 머물다 선생님 진짜 멋쟁이, 진짜 훌륭하시고 센스쟁이. 카메라도 좋은 것 같아. 카메라도 엄청 좋은 것 같거든요. 방송국 카메라예요. 저 방송국 PD 다 만나봤어. 방송국 PD는 방송국 그 팀장은 남자들이 많고요. PD 여자들이 많아요. 여자들은 PD들은 카메라가 작아요. 다 뭐 캐논 이런 건데, 캐논 그런 거예요. 뭐 저 니콘 이런 건데 절대 삼성 거 안 갖고 다녀요. 절대 저거 뭐 카메라 뭐지 우리나라 거? 우리나라 거 망했나? 올림푸스도 가끔 있더라. 예. 카메라가 그렇게 좋은가 봐요. 소니 아니면 캐논 아니면 니콘. 그냥 방송용 카메라 그냥 이렇게 담아서 이렇게 올리는 거 있잖아요. 짧게. 제가 하도 대한민국 PD를 다 만나봐가지고 말이 프로듀서지 내가 없어. 걔들 다 똑같아. 일 끝나면 다 가서 김치찌개 먹고 된장찌개 먹고 조개구이 먹고 걔들 다 그래. 다 피곤하면 못해 가서 자고. 저처럼 대접도 못 받아. 잘못하면 맨날 그 뭐죠? 예능 팀장들한테 막 욕먹고 막 뭐 때리기 하겠어. 근데 막 스트레스 받지. 왜냐면 자기가 지금 텔레비에 나와야 되니까 전 국민이 다 봐야 되는데 이게 힘들 거야. 그러니까 막 힘드니까 막 연예인들 가수들 뭐 피디들 막 자살하잖아요. 한강 다리에 떼내기도 하고 약 먹고 죽기도 하고 심지어 마약도 하고 막 괴로우니까 프로포폴도 하고 막 뭐 본드도 마시고 그리고 또 심지어는 막 외국에 가서 막 대마초도 피고 그거 진짜 슬퍼요. 이 현실이. 스텝님 그만합시다. 저도 가야 돼. 욕 먹어. 주인 아저씨가 아무리 착해도 손님이 없어. 다 끝났어. 영어 점심시간 끝났어. 여기까지만 할게요. 다시 한번 감사드립니다. 우리 또 홍수정 가수님 부산에 사랑합니다. 존경합니다. 제가 가까이 갈 수는 없지만 돈좀 회장님 감사합니다. 그리고 저 5박 6일 동안 책임졌던 우리 저의 훌륭하신 저의 뭐 유치분들인데 사실 가족 같은 분들이죠. 예. 그리고 이제 이설철인 형님 감사하고요. 이필 간다. 너 승질 부리지 말고 잘 알았어요? 욕 좀 하지 말고 인마 자식아. 아니 좀 부드럽게 방송을 좀 해. 노래만 좀 제발 불러라. 부탁이다. 야한 얘기도 좀 그만하고. 알았지? 이미 야한 거 다 보여줘서 그만 보여라. 수위가 높은 거 좀 하지 마. 위험하다. 아슬아슬한 거 하지 말라. 아무리 구독자가 많고 조회수가 많아도 위험하지. 돈이 정 필요하면 나한테 얘기해라. 내가 한 2천만 원 보내줄게. 어떻게 했냐면 그리고 이제 우리 옥천에 그 금동인 누나하고 공손님 맘님 저를 또 친동생처럼 도와주는 누나들 고맙습니다. 그리고 바로 우리 화진님이 우리 고맙습니다. 또 저랑 같이 동행했어. 그리고 이제 저희 세상 없는 나의 친누나 누나 생각하니까 눈물 나네. 죄송합니다. 우리 수수생 누나
수선행 누나는 성만 가르쳐 드릴게요. 이씨에 이씨. 경주 이씨. 전주 이씨 그 이성계 오랑캐 그거 말고요. 전주 이씨는 원래 오랑캐잖아. 구테타. 정몽준은 뭐야? 누구야? 누구지? 구테타 하는 놈이 누구야? 고려에서. 저거. 정몽주 말고. 정도전의 백으로 그 사기치는 그게 조선 이씨의 시조라고 못하던 하여튼 정도전이가 도와준 거지. 둘이 합작해가지고. 묘화시키긴 맞지만. 근데 정도전 백으로 나라를 구태타한 그 고려가 더러웠죠. 예. 안동립 씨가 패망시킨 그 고려, 그 더러운 고려. 예. 안동립 씨, 안동 고씨도 뭐 그래서 새롭지 못해요. 하여튼 근데 거의 죽은 안동김 씨예요. 그 보부상들 정사꾼들이에요. 무역상들. 예. 나쁜 놈들이야. 그냥 장사하는 새끼들이 나쁜 놈들이라니까. 장사하는 놈들, 음악하는 놈들이 나쁜 놈이 많고, 정치하는 놈들은 뭐 더 나쁜 놈들이 많죠. 물론 다 그렇지 않죠. 그 중에 옛날 얘기 지금도 비슷해요. 하여튼 이미 다 아는 얘기고. 옛날에 정몽준이나 최영 장군은 끝까지 충성 조선을 참 고려를 지키다가 막 절차마다 죽고 막 총은 없지. 죄송합니다. 다 그 사람들이 죽였잖아요. 막 반대파들이. 그렇다니까. 가만히 있으면 죽지는 않았을 텐데. 천세를 누렸을 텐데. 그런 거 보면 참 최영 장군도 불쌍하고. 예. 정몽주 선생님도 불쌍하고. 내가 왜 국밥집에 가서 정몽주가 최영 생각을 해야 되겠나. 최영 장군 참 안타깝네. 이 두서 없는데 방송 이제 끝날 때 했어. 42분 됐네요. 한 시간 채울 수도 없고. 다 갔어요. 다 갔죠? 아직 저쪽으로 남아있는데 가게가 되게 커요. 몇 시냐면 1시 50분 2시 다 있어요. 2시. 네, 저 갈게요. 2시까지 있으면 저 아저씨가 안 가세요. 여기 상해에서 한방 곱하기 더 시키고 또 먹으면 괜찮지. 한 방 더 먹을까요? 이건 살짝한데 다이어트 해야 돼. 지금 딱 좋은데. 지금 제가 날씬하잖아요. 딱 좋아. 딱 좋은데. 하나 소머리 12,000원. 큰거 15,000원. 홍태적 10,000원. 수육 5만원. 그 다음에 소주 4,000원. 맥주 4,000원. 막걸리 4,000원. 여기까지만 할게. 일단 여기까지 하고요. 빨리 저 안에도 배고프니까 안에 갖다 줘야 돼. 이거 배고파. 아무리 미워도 안에는 안 해지. 이혼하기 전까지는 안 해요. 이혼하진 않지만. 아시죠? 저 포장한 거. 나 하나 포장했어요. 저 안에 거. 기다려라. 빨리 갈게요. 여보 기다리시오. 갈게. 나는 엄마가지요. 저 아내가 어제 일주일 만에 들어왔는데 뭐라고 하잖아요? 이제 손을 내미니까 이 더러운 손 치우래. 저 여자 다 만나고 다니면서 그 만지작거리는 손이 더럽대 빨리 키워. 그래서 저쪽에 있어요. 내가 한 누나만 손 잡았다. 아무 일도 없었다. 내가 전에도 그 피아노 원장 손 다 잡았다. 수천 명, 수만 명. 그러니까 그거랑 다르지 말이야. 그냥 그 누나는 운전해준 누나다. 네가 생각하는 그런 이상한 연인이 아니야. 그래서 내가 알았어 빨리 발 닦고 자기랑 다시 가더라고. 그 같이 자자고 했더니 뭐라고 그러잖아요. 당신은 코 골아서 안 돼. 이제 나 피곤해. 넌 나도 피곤해. 나도 너 오면 나도 싫어. 끝. 여기까지 끝.
여기까지 끝내겠습니다. 우리 쓸데없는 방송. 여기까지 쓸데없는 방송. 동탄의 조일킹. 감사합니다. 우리 그동안 저 5박 6일 동안 후원해주시고 마음 써주신 모든 분들과 우리 시청자 유치님들 감사합니다. 지금 계속 비가 오고 있어요. 벌써. 땡큐 고자이마스. 끝. 감사합니다. 사요나라. 레가또 고자이마스. 감사합니다. 예. See you again.